겠습니다. これからはイエス様を抱きしめて礼拝に入るようにいたしましょう。それではしばらく黙祷いたします。저희 우리 묵도하겠습니다.主はその道の始めに私を作られた。いにしえの御業になお先立って、永遠の昔、私は祝福されていた。大初、第一に先立って。アメン。イエス我が王よを歌って礼拝の場に入りましょう。 예수님은 우리의 왕이십니다. 함께 부르시면서 예배장으로 들어가도록 하겠습니다. 예수 와가 오요. 예수 와가 오요. 이 자니 임하시 고꼬니 주요 예수 다따예요 예수 오메 마츠레 예수요 고꼬니 고라레 스베테오 오사메요 예수 와가 오요 もう一度歌います 예수 와가 오요御座にいまし御座にいましここに主よ来られここに主よ来られ栄光を受けたまえ栄光を受けたまえイエスをたたえよイエスをたたえよイエスを褒め祭れ褒め祭れイエスよここに来られイエスよここに来られすべてを収めたもねよすべてを収めおられる主が私たちと共にいてくださいます詩篇孤独9編の1節から4節でございます主語の真ん中の右の下を見てください。皆さんと一緒に朗読していきます。一緒に口を揃えてゆっくり読んでいくようにいたしましょう。3、はい。私は心を尽くして主に感謝を捧げ、驚くべき御業をすべて、意図高き神よ、私は喜び誇り皆を褒め歌おう御顔を向けられて敵は退き倒れて滅び去ったアメンそして主の後ろをご覧ください信仰告白のところを一緒にまた告白いたしましょう3、はい。私は天地の作り主、全能の父なる神を信じます。私はその一人子、私たちの主イエス・キリストを信じます。主は聖霊によって宿り、乙女マリアから生まれ、ポンティオ・ピラトのもとで苦しみを受け、十字架につけられ、死んで葬られ、
黄泉に下り、御神に死者のうちから復活し、天に昇って全能の父なる神の右に座しておられます。そこから来て生きている者と死んでいる者とを裁かれます。私は聖霊を信じます。聖なる行動の教会、聖との交わり、罪の許し、体の復活、永遠の命を信じます。アーメン。お祈りいたしましょう。恵み深い主なる神様、私たち今主イエスキリストの皆においてこの場に集められまして礼拝を捧げております。主なる神様、私たちが心合わせて神様に礼拝を捧げておりますので、どうぞあなたが私たちの心をご覧くださり、私たちの心の中に豊かな恵みを降り注いでください。小さなもの、本当に弱いもの、何か問題を抱えてどうにもならない、そういう人生の状況の中にあっても、私たちは宣教という一つの課題を担って今あなたの御前に集められております。主よ、どうぞ我々を強めて、あなたご自身のご宣教のために用いてくださるようにお願いをいたします。今私たちは礼拝を捧げます。この小さな礼拝を通して、また主がここにご臨在なさいまして、あなたが私たちと共におられるその慰めを深く体験していくことができるようにしてください。そして御言葉を持ってもっと力づけられまして、あなたがお命じになりましたその道に従って主に力尽くしていくことができるように、どうぞ我々を顧みてください。しばらくの時をあなたの御手のうちにお委ねいたします。主よ、どうぞ私たちを聖霊をもって導いてください。主イエスキリストの皆によって祈ります。アーメン。それではヨハネによる福音書の1章の1節を見てください。요한복음 1장 1절입니다. 요한복음 1장 1절ヨハネによる福音書の1章の1節、私が読みます。はじめに言葉があった。言葉は神と共にあった。言葉は神であった。アーメン。今日はこの先ほど読みましたヨハネによる福音書の1章の1節という非常に有名な御言葉ではありますけれども、そしてすごく短い御言葉でございますけれども、これをですね一緒に皆さんと考えてまいりたいと思います。この御言葉は特にですね、この最初の行為でありますはじめにという、このはじめにという言葉でもってもっと有名な御言葉であります。聖書の中に大きな意味を持ったはじめにという言葉は聖書の中に2回出ております。創世記の中にも、創世記の一番最初にですね、はじめに神様が世界を創造されたというふうに言われた時のこのはじめにという、そして今日ヨハネによる福音書の中でまたもう一度はじめに言葉があったというところのこのはじめという、この2つのはじめという言葉が出ておりまして、神学的にも信仰的にも、また皆さんご自身もですね、牧師から説教を何回も聞かされたと思います。そのことをもう一回ですね、私たちがゆっくりとちょっと考えて、このはじめという言葉が持つ意味をですね分かち合いたいと私は思います。多分時間がないから私ごく簡単に申し上げたいと思いますけれども、このヨハネによる福音書をお書きになりました著者は、このはじめにという言葉を聞いた時にですね、まず彼は心の中で創世記のはじめにという言葉がその心の中にあったわけですね。はじめに神様が世界、この世を作られたと、そういう信仰を彼は確かに持っておりました。
初めに私は創造されたという言葉の意味は何でしょうか。それはですね、私の人生の始まりというものはこの神にあるんだと。私の家庭も神様によって作られた、私たちの家族やもう社会や会社や何でもかんでもが神様によって始められたという一つの創造的な始めですね。すべての始まりの言えば要端というその一番最初のところを神様が握っておられる。イニシアティブを神様が握っておられる。だから全てが神の中にある。さらにね、この初めにという言葉の中にはこれは言語がねギリシャ語なんですけれども、ここにはですね、原理、プリンシプル、またはですね規則、ルール、またそういった意味が含まれているわけですね。つまり私は初めに神によって作られた。そしてその神によって作られましたから、私の中には私の人生の権利や私が生きるですね規則なんかは神にあるんだと。その規則やそういう権利から外れていったら私はもうね崩れてしまうという、そういう信仰、創造的な信仰がこのヨハネによる勲章の著者は必ず確かに持っていたはずなんですね。しかしですね、このヨハネによる勲章の著者はもう一度彼自身がもう一度書き直していこうとする。つまりもう一度初めにという言葉を用いることによって、この初めにという言葉がもっと豊かな、もっとこの深い意味をですね掘り下げようとしていたわけですね。それで彼が持ち出した言葉はですね、初めに神様が創造されたということではなくて、初めに言葉があったと。つまり初めに神様が創造されたというこの創造的な初めよりももっと御言葉的な初めというそういうニュアンスでもってですね、彼はこの初めという言葉を使っているわけですね。つまり創造の前の前ですね、創造される人間、神様が創造の働きをする前に、それ以前にですね、それに先立って初めがあって、その初めにさらに神の言葉があった、神があったということを彼は言いたかったんですね。自分がこの創造的な恵みをですね乗り越えて、いや創造的な恵み以前に何かがあったはずだと、それを彼は聖霊によって体験したわけでしょう。その体験を何とか書き下ろそうとするときに、そこには神の御言葉があったということを彼はある意味で聖霊によって分かっていたんですね。その言葉って一体何でしょうか。言葉というのはやっぱり相手が言って初めて言葉というものが成り立っちゃうわけです。自分一人でですね物語っているということもありますけれども、しかしいくら自分一人で物語っていってもですね、そこには相手がいるはずなんですね。相手が言って初めてその言葉が意味を持ち、始めるわけですよ。だからこの言葉があるということは、ある意味で人格的な交わりがそこにあるという意味なんですね。あなたと私の中に言葉があるというのは、あなたと私の中にですね人格的な交わりがあると。この言葉は今朝私が皆さんに御言葉のメールで送りました。その内容がこの中に含まれております。お母さんがですね、皆さんここにおられる皆さんみんな子供をね身ごもったんでしょう。その時にね自分のお腹の中に子供がいる時に子供がそれを聞いているのか聞いてないのかよくわからないかもしれませんけれども、聞いてると思い込んでてですね、自分の子供に語りかけたんでしょう。私はあなたを愛してるよ、あなたは神様によって生まれたんだよというふうにですね、自分の赤ちゃんにですね物事を語ったわけですね。しかしそのことを私たち医学的にもですね、そのお母さんのお腹の中にある子供もお母さんが言ってる言葉を聞いてるんだよというふうにですねよく言われてるでしょう。まさに我々が創造されたのは、つまりこのヨハネによる勲章の著者は、我々が創造されたというのはただお母さんとお父さんが結婚して私が創造されたのではなくて、この予定的なですね創造的な始め以前にですね、
神様がまさに神様のお腹の中に私というものがいて、その神様ご自身が私に語ってですね、私に語りかけておられるわけですね。私はあなたを愛している。いつか必ず私があなたを救い出してあげる。あなたは私の子なんだというふうに神様ご自身がそういうふうにですね、我々一人一人に向かって語ってくださっておられる。それによって我々は生まれたんですよ。その神様が私に語ってくださったその言葉の神学的な交わりによって我々は生まれ出てきたわけですよ。皆さん、神学的な交わりって何でしょう。神学的な交わりというのは、私があなたに私のことをあげるということです。それなしには神学的な交わりはありえないはずなんです。神様が私と神学的な交わりを持つということはどういうことでしょうか。それはイエス・キリストが私のために、私にですね、ご自分のすべてを明け渡したということでしょう。だからそこに神学的な交わりがあり得るなんですよ。その十字架を通して私たちはイエス・キリストの全存在を受け止めることができるわけですね。そこにあの人と私がですね、神学的な交わりを持つことのできる、その可能性、その潜在性、そういうそこにですね、我々が何とか神様と始めようとする、そういう交わりがあるはずなんです。それによって我々ができたということをどうぞ皆さんお忘れにならないようにしてください。初めに言葉があったというのは、ただ神様がこのヨハネによる訓詞の著者がですね、初めに言葉があったというのは、ただ抽象的な、あるいは哲学的にですね、なんか理性があったとか、そういう意味ではない。ただロゴスがあったという、そういう意味ではない。あなたがお父さんとお母さんと結婚する前からですね、この宇宙が出来上がる前すでにそれに先立ってですね、私はあなたのことを分かっていたんだよ、私はあなたと交わりを持っていたんだよということを神様は私たちに語ろうとしておられるわけですね。それによって私のこの秩序存在というものがあるということ。だから私たちはその神様から離れていては生きることができません。なぜならばそこに権利があるから、そこに生きる規則があるから。この言葉、はじめという言葉の中にはそういう意味があるんでしょう。言葉は理性なんですよ。本当の言葉、ロゴスというのは한글말로말하면 도리、ロゴスというのは生きる鳥がそこにある。私が生きる権利というものはそこにある。神様と交わりの中にあるということです。だからそこから離れては何もならないということを私たちはここから読み取っていくべきです. 자, 여러분은 이제 오늘 제가 여러분들과 함께 요한의 요한복음 1장 1절 말씀을 간단하게 나누고자 하는데요. 간단하게 제가 요점만 말씀을 드리겠습니다. 이거는 여러분들이 너무너무 많이 들으셔가지고 아마 여러분들이 다니시는 교회에서 목사님들로 통해서도 아마 이 설교를 많이 들었을 것이다 생각이 듭니다. 요한복음 1장 1절에 태초에라고 하는 말이 나와요. 태초에. 이 태초에라고 하는 말은 그러니까 성경에서 크게 보면 두 번 사용이 됩니다. 한 번은 창세기에 사용이 되고 한 번은 요한복음에 사용이 됩니다. 창세기에 사용되는 태초에는 태초에 하나님께서 천지를 창조하시니라. 말하자면 조금 말을 우리가 줄여서 이야기를 하자면 창조적 태초입니다. 하나님께서 창조하시는 사역을 하셨던 그때에 하나님께서 그 성경의 저자는 태초라고 말을 한 것이죠. 그런데 오늘 우리가 읽었던 요한복음 1장 1절에 나오는 이 태초는 그런 태초가 아니고 창조적 태초가 아니고 말씀적 태초입니다. 하나님께서 창조의 사역을 하시기 이전 훨씬 전부터 뭔가 태초가 있었는데 그 태초에 하나님의 말씀이 있었다라고 이 요한복음을 쓴 저자는 깨닫게 된 것이죠. 왜 깨달았을까요? 요한복음을 기록한 저자는 자기가 생각을 해보니까, 자기가 신앙생활을 해보니까 하나님께서 나를 창조하셨구나. 그래서 창세기 1장 1절에 나오는 그런 창조적인 은혜를 그는 분명히 경험하고 있었습니다. 내 인생이 하나님의 은혜로 말미암아 창조되었고 내 가정과 내 교회와 내 회사와 내 직업과 일어난 내 삶에 일어나는 모든 것들이 하나님에 의해서 창조되었다라고 하는 사실을 이 요한복음의 저자는
이미 알고 있었습니다. 왜? 창조적인 신앙을 가지고 있었기 때문에. 내 인생의 시작은 하나님께 있구나. 그래서 그 하나님으로부터 시작되지 않는 인생은 하나도 없다. 여러분 여기 나오는 태초에라고 하는 말에는 원리, 규칙, 시초 뭐 이런 뜻이 아르케라고 하는 단어인데 뭐 그런 뜻이 있습니다. 그러니까 하나님에 의해서 내 인생의 원리가 있고 하나님에 의해서 하나님으로 말미암아 내 인생의 규칙이 지어져 있고 그래서 하나님을 떠나서는 내 원리와 내 인생의 어떤 규칙이라든지 이런 것들이 다 망가지게 된다는 겁니다. 그래서 하나님을 떠나서는 우리가 살 수가 없다는 것이죠. 이게 태초에라고 하는 말이 가지고 있는 의미입니다. 그러니까 이 요한복음을 기록한 저자는 이미 하나님께서 천지를 창조하셨다라고 하는 그 창조적인 태초에 의해서 내 인생의 원리가 하나님께 있구나. 하나님께서 내 인생의 원리를 만드셨구나. 하나님께서 내 인생을 만드실 때에 분명히 그 속에 하나님께서 내가 어떻게 살아가야만 하는지라고 하는 그 프린시플을 심어 놓으셨다는 것이죠. 그런데 이 요한복음을 기록한 저자가 자기가 신앙생활을 하면 할수록 하나님께서 요 땅에서 딱 만들기 시작했던 그 태초가 아닌 또 다른 태초가 있음을 그가 깨닫기 시작했다는 것이죠. 세상을 만드시고 하늘과 땅을 만드시고 그리고 다 이 세상에 있는 뭐 동물과 식물들을 다 만드시고 난 다음에 인간을 만드셨던 그 태초가 아니고 그 훨씬 이전에 뭔가 어떤 태초가 있었구나라고 하는 인간의 언어로 담아낼 수 없는 형언할 수 없는 뭐 어떤 태초가 있었다는 것을 이 요한복음의 저자는 깨달았다는 겁니다. 그래서 이 요한복음을 쓴 저자는 다른 단어가 없으니까 똑같이 태초에 라고 하지만은 그 수로는 다릅니다. 태초에 하나님의 말씀이 있었다. 태초에 하나님께 천지를 창조하신 것이 아니고 하나님께서 천지를 창조하셨던 그 태초가 아니고 훨씬 이전에 하나님의 말씀이 계셨던 그 태초로 이 요한복음을 쓴 저자는 넘어갈 수 있었다는 것이죠. 자, 여기서 우리는 두 개의 이 이중적이고 다불적인 뭔가 오버랩되는 이 태초를 우리가 여기서 분명하게 깨달을 수가 있어야 됩니다. 하나님께서 나를 만드시고 손으로 빚으셨을 때에 내 인생의 내 삶을 하나님께서 빚으시는 그 창조적인 태초가 아니고 훨씬 그 이전에 하나님께서 우리를 향한 하나님의 말씀을 가지고 계셨다라고 하는 그 태초가 있다는 겁니다. 그러니까 이 태초에서 이 태초로 이어지는 것이죠. 이 태초가 없이 그냥 하나님께서 만드는 걸만 창조하는 것으로만 모든 게 시작되었다라고 이 요한복음에 쓴 저자는 그렇게 생각을 안 했다는 겁니다. 왜? 머릿속에 하나님께서 성령의 감동을 이것이 아니고 그 전에 하나님께서 이미 말씀으로 이 세상 가운데 이 온 세상 하나님께서 계셨다는 것을 이 저자는 깨달았다는 것이죠. 그게 무슨 의미일까요? 그게 제가 오늘 아침에 여러분들에게 보내드렸던 이야기인데요. 여러분 제가 예를 들어서 이렇게 설명을 하겠습니다. 여러분들 다 아기를 한번 가지시고 다 아기를 이렇게 출산하셨죠, 그렇죠? 자, 여러분들 아기가 배 안에 있을 때에 아기들을 향해서 말을 했죠. 우리 아기 착하다, 뭐 이쁘다, 뭐 나는 널 사랑해, 하나님께서 널 창조하셨구나 등등등 아름다운 이야기로 계속해서 여러분 배를 만지시면서 여러분들은 여러분들의 자녀에게 이야기를 듣게 하셨을 겁니다. 그 아기가 듣는지 안 듣는지는 몰라. 그러나 우리는 들을 것이다 라고 하는 믿음으로 그 아기에게 말을 건넸습니다. 항상 말을 건네요. 그런데 오늘 요번에 의학적으로는 그러잖아요. 엄마가 아기를 가졌을 때에 엄마가 이야기하는 이야기 또 세상에 일어나는 음악 소리라든지 이 모든 것을 어린이들이 듣는다고. 그렇게 해서 그 엄마 아빠 이야기를 들음으로 해서 그 아기는 엄마 뱃속에서 점점 자라나서 눈에 보이는 형태로 출산을 하게 되는 겁니다. 즉 창조가 되는 것이죠. 동일하게 하나님께서도 내가 우리 엄마 아빠를 통해서 내가 생명이 창조되기 이전에 이미 하나님께서는 하나님 자기 자신의 복중에 우리를 가지셨고 그래서 하나님 자기 자신께서 우리 인생 한 사람 한 사에게 항상 나대 쓰다듬으시면서 내가 너를 사랑한다. 난 너 사랑해. 내가 언젠가는 너를 구원할 것이고 언젠가는 내가 너를 영원한 생명으로 인도할 거야. 걱정하지 마. 난 너 사랑해 라고 하는 그 하나님의 음성으로 하나님께서 자기 복중에 있는 아기 즉 여러분들 한 영혼을
쓰다듬으시면서 하나님께서는 여러분들이 실질적으로 이 세상에 자기 손으로 하나님께서 자기 손으로 빚으시는 그 순간 여러분들을 데리고 오신 것이죠. 그래서 하나님께서 원하시는 그 순간에 여러분들은 이 세상에 태어난 겁니다. 똑같은 논리예요. 그래서 이 요한복음을 기록한 저자는 그것을 깨달은 겁니다. 아, 내가 정말 이 세상에 눈에 보이는 어떤 가시적인 형태로 태어나기 이전에 이미 하나님께서는 자기 자신의 그 뱃속에서 우리 인간들 한 영혼 한 영혼을 부둥켜 안으시고 기도하시면서 내가 너를 사랑하고 내가 너를 구원할 거야. 언젠가는 내가 너를 책임지고 하나님의 나라로 입성케 할 테니까 걱정하지 말라고 그렇게 하나님께서 다독이면서 그 음성으로 나를 양육하시고 그리고는 우리 엄마 뱃속을 통해서 나를 이 세상에 태어나게 했다는 것이죠. 이 이야기를 이 요한복음을 쓴 저자는 하고 싶었던 겁니다. 단순히 철학적인 이야기를 집어던지고 그냥 건네고 싶은 이야기가 아니죠. 그냥 태초에 하나님의 말씀이 계셨다 웃자라고 그런 뜻이 아닙니다. 이런 철학적이고 사상적이고 또는 그런 어떤 형이상학적인 이야기가 아니라 실질적으로 내 삶 속에 다가오는 하나님의 모습들을 우리가 여기서 발견할 수 있는 것이죠. 하나님께서 말씀으로 우리에게 이야기한다는 건 뭡니까? 말씀이라고 하는 것은 여러분 상대가 있어야 됩니다. 상대가 듣든 안 듣든 간에 나는 우리는 이야기를 합니다. 자기 뱃속에 있는 아이에게 아이가 듣든 안 듣든 엄마는 항상 아름다운 이야기로 이야기를 합니다. 왜요? 뭔가가 통하기 때문에, 인격이 통하기 때문에. 말이 있다는 것은, 언어가 있다는 것은 인격이 통한다는 이야기입니다. 인격적인 관계라고 하죠. 인격적인 관계는 뭡니까? 다르게 말하면 내가 내 자신을 그 사람에게 내어주는 겁니다. 그 사람이 어떻든 저떻든 저 사람이 어떻든 저떻든 내가 저 사람을 사랑하고 저 사람을 닮고 있다면 내가 그 사람에게 내 자신을 내어주는 겁니다. 그래서 서로 닮아가는 것이죠. 예수님께서 이 세상에 오신 이유가 뭘까요? 자기 자신을 내어주시기 위해서. 당신과 꼭 닮은 사람이 되어 하나님께서 내가 꼭 당신과 닮은 사람이 되고 싶어서 예수님께서 이 세상에 오신 겁니다. 그게 인격적인 그 관계예요. 하나님께서 자기 자신을 내어주셨습니다. 그러나 하나님께서 자기 자신을 내어주시는 그런 인격적인 관계 속에서 우리의 삶이, 우리의 생애가 형성되었다는 것을 여러분 기억하시기 바랍니다. 그러면 내가 어떻게 살아야 되겠어요? 하나님이 내 인생의 원리가 되는 거죠. 왜? 아까 제가 태초에라고 하는 말은 그런 뜻이라고. 그리고 말씀이라고 하는 말은 우리가 흔히 말하는 이 말씀도 말씀인데 말씀이라고 하는 원래 뜻은 여러분 이치입니다. 돌이고 헬라말로 말하면 로고스라고 하는 건데 내 삶의 원리, 내가 어떻게 살아가야 하는 그 이치는 어디에 있어요? 하나님과의 관계 속에 있습니다. 여러분들이 하나님과의 관계 속에서 여러분들의 삶의 이치를 깨달으시고 여러분들이 삶을 어떻게 살아가야 하는 그 원리를 깨달으신다면 여러분은 하나님의 사람이죠. 이런 축복이 JM12에 참석하신 여러분들에게는 저는 충만하기를 바랍니다. 우리가 그냥 선교한답시고 우리가 모여 있잖아요. 이게 어떻게 보면 하나님께서 나에게 하나님의 복 중에 하나님의 뱃속에 내가 있을 때에 하나님께서 우리에게 그렇게 말을 건넸는지도 모릅니다. 너는 선교하는 사람이 될 거야. 일본을 부둥켜 안고 기도할 수밖에 없는 그런 존재로는 분명히 살아갈 거야 라고 하나님께서 그렇게 말씀을 건넨지도 모릅니다. 그러한 하나님의 건냄의 이야기들이 내가 삶을 살아가면서 신학으로 내 인생, 내 삶 속에서 드러나기 시작한 것이죠. 그래서 그런 것들을 흔히 사명이라고 합니다. 사명. 내가 사명받았다고 하죠. 그거는 하나님께서 이전에 하나님의 뱃속에 여러분들이 있을 때에 하나님께서 건넸던 말씀들이 이제 서면나오기 시작하는 겁니다. 서면나오기 시작하는 것이죠. 그러한 삶을 사시기 바랍니다. 愛する兄弟姉妹たち、私たちは、先ほどちょっと申し上げましたように、私たちはですね、私たちのお父さんお母さんが結婚する前にもうすでに神様のお腹の中で我々が作られていた時に神様が私たちに語りかけてくださいました。あなたはこういうふうに生きていかなければならない。
こうやって生きていきなさいというふうに神様は、語ったんでしょう。その語られたことがですね、今になって私の人生の中で少しずつですね、しばらく本当に徐々にですね、現れてくる。それが与えられている使命かもしれません。それを蹴飛ばしてですね、ただ今自分の中に、頭の中にあることをですね、優先にして生きていくならば、それは悲しいことでしょう。どうぞ皆さんそうしないで、神様が私の人生に何を語っておられたのかということを思い出して、その恵みに生きていくようにいたしましょう。それでは、我が力なる主を一緒に歌いましょう。잠깐 기도하고 하겠습니다. 祈ってからいたします。恵み深い主なる神様、私たちは先ほどマタイヨハネによる勲章の一章の一節を通して恵みを分かち合いました。神様のお中にもうすでに私たちは御言葉によって語りかけられた、そういう存在でありました。その恵みをこの人生においても生かしていくことができるようにしてください。主イエスキリストの皆によって祈ります。アーメン。ねえ、我が力なる主を一緒に歌いましょう。我が力なる主、我を清めたも、あなたは我がすべて、心を尽くしてあなたを求める。主は我が神、イエス神の子羊、主よ、その皆に栄光あれ。我が罪あがない十字架にて死なれ、よみがえられ、イエス我が病癒し、渇き満たされる。主は我が神、イエス神の子羊、主よ、その皆に栄光。イエス神の子、主神の子羊、主よ、その皆に栄光あれ。それではユン7時に祈りをしていただきます。主なる神様、感謝しています。最初、私たちを初めから私を選ばれて、ここに至るまで私を愛して、私を選択してくださいましてありがとうございます。アーメン。
今日も私たち準備した献金を持って日本選挙のために集まりました。私たちはこの世の中がうるさくても、私たちは日本の選挙の目標をために祈りしながら、御言葉を読みながら私たちは協力しています。でも私たちは弱いです。神様、いつでも私たちの体と魂といろんなものを動かすように、いろんな営業が私たちに責められています。神様、私たちは力を託して私が宣教する日本のために熱心に前に立つように助けてください。今日も初めの御言葉を私に与えたように、私がどうしてここにいるのか、私がどうして向こう日本に宣教するのか、もう一度考えるようにしてください。みんなの言葉を主イエスキリストの皆によってお祈りします。アーメン。主の祈りをまた一緒にいたしましょう。天に増します我らの父よ、願わくは皆をあがめさせたまえ、御国をきだらせたまえ、御心の天になるごとく地にもなさせたまえ、我らの日曜の糧を今日も与えたまえ、我らに罪を犯す者を我らが許すごとく我らの罪をも許したまえ、我らを試みに合わせず悪より救い出したまえ、国と力と栄とは限りなく汝のものなればなり。アーメン。静まって知れ、主の愛を求める者よ。続けて、主を賛美して祝祷をもって終わりいたしましょう。翼の影に隠し、力ある御腕の中に海を越え主と共に羽ばたく我が父よなる神、静まりあなたを知る。キリストの中に恋、信頼と主の道がじる。いかつきなり渡る中、主と共に羽ばたくやら父よなる神、静まりあなた。もう一度歌いましょう。三翼の影に隠し、朝の影に隠し、力ある御腕の中に、深く海を越え主と
が父よなる神、静まりあなたを知る。キリストのがに恋、信頼と主の力知る。三日月なり渡る中、主と共にあばだく。我が父よなる神、静まりあなたを知る。神の愛を求める者よ、神の愛を求める者よ、神の栄和を見上げる者よ、あなたを作られたお方はあなたを愛される。神様に賛美と礼拝を捧げる聖なる者たちよ、あなたを作られたあなたがあなたをことされた。愛の主はあなたをいつも見つめておられる。慰めの御手はいつもあなたと共に、暗闇に光を輝かせ、あなたの涙を拭われる。あなたはどこにいても主に向かい、主だけを見上げよう。愛は主はあなたをいつも見つめておられる。慰めの御手はいつもあなたと共に、暗闇に光を輝かせ、あなたの涙を拭われる。あなたはどこにいても主に向かい、主だけをなけよう。主だけをなけよう。お祈りいたしましょう。願わくは主があなたを祝福し、あなたを守られるように。願わくは主が御顔をもってあなたを照らし、あなたを恵まれるように。願わくは主が御顔をあなたに向け、あなたに平安を賜るように。アーメン。